做尾个同歸信阿姆後生時親手做个挑花插繡，交分文化典藏機構。這兜作品攏有百外年了。講當久个刺繡，對花草款式到刺繡个功夫，攏分服裝設計个教授配想毋到。這不只係交出物件，乜係傳送一段深厚个家族故事。使人个記憶行入公共典藏，這兜珍貴个挑花刺繡，會係全民共享个文化資產，乜分𠊎等重新了解麼个係珍貴、珍惜、珍藏个價值。 兩條長長个劍帶，尾項夾等絲，挑花刺繡當優秀，也係民間留下來个家族个東西，乜係文物評估小組盡先注意到个。 請老師來看一下个文物哈。 評估小組打早就去到唐阿伯婆个屋下，桌項放滿了刺繡个東西，學者同工作人員一個一個翕相記錄，現場大家都無閒。 這兜東西做成係𠊎媽媽，啊，𠊎媽媽做个，佢結婚前，差毋多愛結婚2年，差毋多咧，就做恁多東西哦，可能愛一兩年个時間吼。啊，佢就做這兜這繡个，這帽係共，因為佢共四個妹仔，正共到一隻，堵到有共倈仔咧，哦，就可能係滿月啊麼个時節，分𠊎，這係𠊎大哥啦，𠊎大哥戴个帽仔啦。 80零歲个唐阿伯婆，當用心留等个這兜刺繡个東西，做盡係厥媽媽繡出來个。厥媽媽係民前9年出世个，也就係清朝光緒年間。當會擎針線个佢，一針一線同織帶，細人仔帽仔這兜繡出來。當優秀个作品，到今有百過年恁久个咧，係保存到當完整个民間刺繡作品。 非常的想念她，也佩服她，她的手藝實在是太好了，我自嘆不如這樣子。還過呢，看到這兜東西是越發的思念她。 這是一件比較特別的，它的布料很簡單，就是一個長的布料，可是它用折的方式去把它做成一個很像八卦的一個樣子。那通常八卦就是保平安。那還有一個地方，這個就是一個墨草啊，我們就在民間裡面就會說它是長命草。所以因為這個給小朋友啊，希望他就是長命百歲，然後平安成長。 細人仔个帽仔、劍帶，做盡係厥媽媽个手藝。對用線、夾色到設計，該隻年代个女性，搭幫刺繡同祝福繡落去。 這個是很棒的，就是這個是盤金釘線。我們客家的那個刺繡技術裡面有一個很好的那種刺繡工藝的名稱，就在桃竹苗地方，特別是苗栗地方會用到這個。啊，它這個本來它最早最早就是一種絲線，然後滾上那個金。 當今就算厥媽媽過身已經30零年咧，毋過看到這兜做到恁優秀个織品，唐阿伯婆个記憶一下就轉到頭擺，乜尋轉佢對厥媽媽个思念同頭擺个生活。 下面會有魚啊，因為結婚的時候會有那個魚，然後有蓮花，然後魚係蓮花，就是那種結婚的時候非常常會用到的圖案。 吉祥的。 吉祥的圖案會有魚啊，年年有餘啊，或者是這個就是金魚，金魚有金玉滿堂那樣子的一個寓意。 現場人員一個一個來檢視，緊確認工法。這場點交乜像冥想佢兩子哀共下過日仔个溫馨時光。 阿婆，這個部分哦，像因為我們看到這裡啊，這邊是有那個縫紉機啊，所以阿婆他們那個年代有縫紉機，非常了不起耶。這個縫紉機，你有看過？就是阿婆在用這樣的東西，用縫紉機來做衣服。 無看過呢。 沒看過啊，他也會做衣服。 我知道他都是用手工的。 哦，用手工，這邊用手工，然後這邊有 這個機器的是怎麼來，我就不清楚了。 但他一定很會做衣服跟做女工的部分。 會，非常會。厥針線个功力，鄭惠明先生一下就看出來了。佢講到工業化過後，緊來緊少人刺繡了。毋過這兜定定仔會消失忒个手藝，係未來服裝同設計重新連結文化个時節，一等重要个基礎。 事實上，這個刺繡品的工藝都還在，只是說大家先看到這樣的東西，就會想要說，哦，要去學習古老的傳統技藝，然後從它這個部分再延續做創作，然後這個刺繡的這個手工藝、手藝就會繼續的流傳下來。 是，是，是，是。謝謝，謝謝，謝謝。哪裡，哪裡，我想我媽媽在天上，她也一定非常的開心。 同阿伯婆定定仔講，看起來當溫和又堅定。佢講厥媽媽留下來个作品，佢同佢共下一生人了，這下佢多歲了，就驚這兜東西會留毋下去。 臺灣恁濕啊，哦，當多東西無好好保存，毋係生菇，無就蟲蛀啊，這兜當然當遽就會壞忒。所以這恁長个時間以來，𠊎乜當寶貝這兜𠊎媽媽个這兜東西，當驚講到𠊎手下壞忒了吼，該就當對𠊎媽媽對不住啊。 像這個物件當中，就是底部是絲，絲的話，它就是一種蛋白質的成分。那微生物最喜歡吃這種東西，它就很容易會被微生物破壞。那所以通常我們在民間的環境裡面，它這個已經保存得非常好了，但是它的時間很長久的時候，就會，比方說上面會有一些像木頭或什麼的部分呢，也許它會有一些化學的變化。那將來我們在收藏的環境裡面，可能就會做一些調整。 認真搬屋愛整理，佢就思考這兜厥媽媽手項留下來个東西，愛仰仔保存，又愛傳分麼人呢？ 因為搬屋啊，搬屋个時間哦，就會想講這兜東西仰結煞哦，自家又恁老了吼，所以講這兜東西最好个保存起來吼，摎佢好好來保存起來，還好得𠊎倈吼，佢就有查到講，恁呢有恁呢客委會，客家這個典藏的發展中心這個單位，所以故所呢，開始摎佢聯絡，啊，正會知道講，哦，恁好个機會，該這兜東西，恁呢就有做得安心个。 典藏流程正式啟動，現場點交過後，客發中心會請評估委員寫評估報告，入到審查程序。 我們今天就是帶委員進來現勘嘛，那之後我們就會請委員幫我們寫評估資料。那寫完評估資料之後，我們會進到我們中心的館藏品審查會議去做審查。那入藏之後，就是會再跟您這邊聯繫。 這兜織品會收入到館藏裡肚無？愛專業審查。這一轉，分家族个記憶又有機會分還較多人看到。 這批文物大概總共是有七件左右，有箭袋啊、看花，然後童帽這些。那我們經過評估之後，我們會回去把我們的評估資料表填寫清楚之後，我們會提我們中心的館藏品審查會議。那如果有入藏之後，我們就是後續會再跟湯女士這邊聯繫，然後來把文物取件回去，然後再做完整的保存。 接下來鏡頭轉到客發中心个典藏庫房，白壁、灰个架仔，恆溫、恆濕，逐件收藏品都有編號同登記。 𠊎對106年開始，這下到這下差不多17000外件，當多係當多人屋下當重要个文化記憶、生活个相關个故事，慢慢慢慢對歷史留落來以後，又肯打幫講分大家分享。 一頂、兩頂、三頂，這一期呢就係放等來自民間寄付過來个封面床。當多人家在整老屋無就搬屋个時節，摎佢寄付過來。像這兜恁有上面實體記憶个文物，這下就分人放到國家級个庫房裡肚。 所有个東西，佢愛變文化資產，基本上有三隻條件嘛。博物館乜多多少少會考慮。第一係佢个科學性，係講你按做有麼个特殊个知識在裡背肚。第二係佢个个美術性，係毋係特別靚、特別好看。第三項就係佢个文化性，無就歷史性。佢係毋係代表當重要个事情、當重要个人物，抑係當重要个文化。 毋單淨係同阿伯婆，民間收藏當中乜有當珍貴个織品同服飾，像屏東佳冬蕭屋伙房个織品衫褲這兜，都係對家族生活到典藏體系當中當重要个例仔。 這一批文物的部分啊，就是它的刺繡非常的細緻，那它上面也有很多的刺繡技法，那包含它用金線的部分，還有皮筋的部分，是我們其他比較少看到的。那所謂的皮筋，最早最早的方式是說用羊皮，然後上面是那個金，就是黃金，把它打得非常薄，然後就是在上面剪下來一條一條，然後再把它釘上面，看起來就會非常的光彩，然後耀眼，然後特別還顯示了那種富貴華麗的那種感覺。 這兜東西毋單淨係生活用品，乜係文化个標本，見證了頭擺个審美、生活節奏，還過社會角色。 從那個圖案跟色彩上，大概可以分辨出來，就是南部客家的刺繡文物跟北部的。那南部很特別的地方，就是我們會常常看到，它會用一些像橘紅色，然後水藍色，或甚至是淺淺的那個綠，淺淺的綠色的那個部分，當做底部。那在那個刺繡用色上面，就會看到陽光很繽紛的那種亮麗色彩，比較對比的顏色的感覺。那圖案上就會看到是這個花葉啊，很繁茂啊，然後就是攀岩曲折那種圖案的感覺，就很南部的客家文物的繡品。 民間技藝入到國家級个庫房裡肚，愛經過一道流程，對鑑定、建立檔案到修復，逐步都有關聯。 那我們館藏品審查會議大概每3個月會召開一次。那通過入藏之後，我們就會先電話跟捐贈人聯繫，說，欸，你的文物入藏了，那我們會跟他約有空的時間，我們就會找搬家公司來把文物搬運回去。那回去之後，欸，先放在我們暫存室去做觀察。那觀察完之後，我們就是會，如果確定沒有蟲害這些，然後我們會做除塵，然後進到我們的庫房去入庫。 完成評估過後，係講正式入到館藏裡肚，客發中心會舉辦捐贈儀式。毋單淨係承蒙，乜係另外一種文化參與个確認。 捐分𠊎，𠊎希望講，第二年一定有機會，佢會親身來接受𠊎个感謝一個捐贈儀式。前一年有哪儕捐分𠊎个相關故事，其實已經有人研究了。第二年𠊎一定會同佢展示出來，啊，差不多幾個月个時間。啊，當然，𠊎希望文物係保存係越多人看著，正係一種盡好个保存方式。 這條流程看起來係制度，其實看毋著个所在係當多家族个回憶同選擇。一段又一段个人生命个記錄，都恁仔留下來了。 第一個，我們在收藏過去的文物的部分，就是見證過去歷史。那另外一個部分就是技法上面的一個保存跟延續。那個技法，我們現在做這個部分，就是它的技法上面的一個調查。 同阿伯婆个選擇，毋單淨係同厥媽媽个手藝保留下來，這兜頭擺个日常物品這兜東西，乜有機會在將來个展覽同研究當中，又再過分人看著。 這個技法現在把它就是解析出來，將來可以運用在其他的部分。也許它不一定就是那麼大片，它可能就在細節上面，然後就可以講文物的故事啊，然後它的刺繡技法跟本身的這些文化概念，那就會讓未來的創作品上面有文化價值。 對厥媽媽繡个東西這兜，這下成為館藏文物，一針一線个感情，對屋下出發，入到公共記憶裡肚。